দাদু ভাইকে মোদি পুলিশ গুড়গাঁওয়ে কাজ করতে গেছে, মোদি পুলিশ ধরে নিয়ে গেছে, আর 25,000 টাকা নিয়েছে, তারপরে ছেড়েছে। আর বলছে বাংলাদেশি। বাংলা কথা দাঁড়িয়ে বলা যাবে না। আরে না বাবা না, আমরা বাংলাদেশি, আমরা খাঁটি বাংলা। মোদি আসুক আর মোদি আর কেউ আসুক, আমরা বাঙালি, আমরা আমার জীবন দিতে রাজি আছি, কিন্তু আমরা কাউকে ভয় পাই না। ভালো কথা, তুমি ইংলিশ শিখছো, এটা ভালো কথা। ইংলিশ বলো, ইংলিশ শিখো, এটা ভালো কথা, কিন্তু আমরা বাঙালি, বাংলা আমাদের মাতৃভাষা, আমাদের কাছ থেকে কেউ চিনতে পারবে না। यस স্যার। ধ্যান রাখবে। এই মোদিকে যখন ইলেকশন হয় তখন কি বলে, সবকা সাথ সবকা বিকাশ। এখন জিতা হয়ে গেছে, এখন কি বলে, জিতা শেষে বলে তুমি না, যারা জিতালো তারাই নাকি বাংলাদেশ। তো তোমরা ভয় পেও না, আমরা রক্ত দিয়েছি, রক্ত দিয়ে আমাদের দেশকে স্বাধীন করেছি। কেউ আমাদের কাছ থেকে আমাদের ইমান কেউ ভাঙতে পারবে না। আমরা লড়বো, আমরা বাংলা হয়ে লড়বো, বাংলা ভাষা আমাদের মাতৃভাষা, কেউ আমাদের কাছ থেকে চিনতে পারবে না। ঠিক? ইংলিশ শিখো, এটা ভেরি গুড, এটা ভালো কথা। ইংলিশ শেখা ভালো, কিন্তু আমরা কখনো ভুলবো না আমাদের বাংলা হলো আমাদের মাতৃভাষা, জন্মভূমি। ঠিক? यस স্যার। ওকে বেটা আলু, क्या बोले? बोले বেটা আমাদের দেশের প্রধানমন্ত্রী কে? মমতাজি। আমাদের দেশের প্রধানমন্ত্রী মমতাজি হ্যাঁ। না মোদি? আমি যখন আমার মাটাকে পেটে থেকে দেখবে করলাম, যখন পতা ছিল কি মমতাজি ছিল। খেলা হবে, হ্যাঁ। ममताजी खेला होगे। হ্যাঁ। देखो ये बच्चा क्या बोल रहा है, जब मम्मी के पेट में था तो बोलता है कि मैं ममता का आवाज सुना था, ममता दी और एक बार, ममता दीदी और एक बार, ऐसा ही है। और क्या? बेटा गलत बात है, हमारा देश का प्रधानमंत्री ममता जी है, ममता नहीं है। ममताजी मोदी है, नरेंद्र मोदी। नरेंद्र मोदी है। नरेंद्र मोदी है, नरेंद्र मोदी। ममता जी हमारी बंगाल की मुख्यमंत्री है। ठीक? आपके दिल में सब बंगाली के दिल में ममता ही बसी पड़ी है। ममता को इतना पसंद करते हो, आपका सपोर्ट करता है क्या ममता? करता है? हाँ। आप लोगों को, मुझे पता है कि बच्चे को ममता दीदी साइकिल देती है 10वीं 8वीं में, है ना, और 12वीं में फिर मोबाइल दे देती है, ऐसा ही है ना। और शादी के बाद लड़की को 25,000 रुपये मिलता है शादी से पहले, और शादी के बाद 50,000 रुपये। कौन देती है? दीदी, ममता दी और एक बार। दीदी जिंदाबाद, दीदी जिंदाबाद, दीदी जीते रहे, दीदी हमेशा रहे बंगाली के साथ, ममता के साथ, बंगाली के साथ, ममता के साथ।